హాయ్ అండి. ఫస్ట్ టైం థింకింగ్ లుక్స్లో వీడియో చూస్తున్నట్టయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు అవర్ ఛానల్. మళ్ళీ ఈరోజు వీడియో వచ్చేసి ఏంటంటే, మా ఇంటి దగ్గర ఒక 2-3 సీతాఫల చెట్లు అయితే ఉన్నాయి. వాటికి కాయలు కాసినాయి. మీకు చూపెడతా. ఎప్పుడు తెంపేస్తున్నాం, ఎందుకంటే రోజు కోతులు వచ్చి అవే తెంపుకెళ్తున్నాయి. సో ఇక ఈరోజు మా వాళ్ళు ఎట్లా తెంపుతున్నారో చూద్దాం. ఇక మొత్తానికైతే మా అమ్మ గైగట్టు స్టార్ట్ చేసింది చిన్నగా. అది ఎంత కట్టినా ఉంటలే, ఎట్లా అట్లా కట్టేసింది మొత్తానికైతే. ఇక అట్లా కట్టి ఇక దింపేస్తుంది మొత్తము మా ఆంటీ. ఇక మొత్తానికైతే కాయలన్నీ దింపేసిన కొన్ని వండినే ఉంటాయి కదా, అక్కడనే తినేసారు మొత్తము. ఇక ఇవన్నీ కాయలు చూస్తుంటే నాకు కూడా మస్తు అనిపించింది. ఇవన్నీ కాయలు చూస్తుంటే నాకు కూడా తినాలనిపించింది, కానీ తింటే రేపు మనం పేషెంట్ అవుతాం అన్నమాట. సో సామెత ఉంటుంది ఇక, ఉన్నోనికి ఉన్న బాధ అయితే లేనోనికి లేని బాధ అన్నట్టు నా పరిస్థితి కూడా అలాంటిదే కొంచెం. సో ఫైనల్లీ మీకు వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, సబ్స్క్రైబ్ టు థింకింగ్ లుక్స్. థ్యాంక్స్ ఫర్ ద వాచింగ్ అండి. థ్యాంక్ యూ, బాయ్.